លោកហ៊ុនសែនគ្រងស្នើឲ្យលើកលែងទោសទាន់ដិតទ្រង់ទ្រាយធំនាពេលខាងមុខនៅក្នុងនោះក៏មានអ្នកទោសនយោបាយគណៈបកសង្គ្រោះជាតិចំនួន12អ្នកផងដែរក៏ប៉ុន្តែលោកថាការស្នើនេះគឺដរាបណាគ្មានការលើកឡើងថាដោយសារតែសម្ពាធពីអន្តរជាតិថ្លែងនៅក្នុងពិធីជួបជាមួយនឹងក្រុមកម្មកររោងចក្រជាង 10,000 នាក់នៅឯស្រុកគៀនស្វាយនៅថ្ងៃទី23ខែសីហានេះលោកហ៊ុនសែនប្រកាសថាការលើកលែងទោសណាមួយអាចកើតមានឡើងចំពោះសកម្មជនគណៈបកសង្គ្រោះជាតិដែលកំពុងតែជាប់ឃុំនោះគឺជាការសន្តោសប្រណីចេញពីចិត្តធម៌របស់លោកមិនមែនជារឿងគៀបសង្កត់ពីអន្តរជាតិនោះឡើយលោកថាបើនៅតែមានអ្នកធ្វើអត្ថាធិប្បាយថាការដោះលែងនេះផ្ដើមចេញពីសម្ពាធអន្តរជាតិនោះគឺត្រូវឃុំខ្លួនសកម្មជនបកទាំងនោះឲ្យនៅបន្តទៅទៀតរហូតដល់ពួកគេថ្កោលទោសអ្នកធ្វើអត្ថាធិប្បាយបែបនេះសូមកុំនិយាយថាបណ្ដាលមកពីការគៀបសង្កត់របស់អន្តរជាតិខ្ញុំស្អប់ណាស់ហ្នឹងអញ្ចឹងសូមបងប្អូនអ្នកដែលនៅក្នុងពន្ធនាគារដែលខ្ញុំក្រងលើកប្រហែលជា2ត្រប់អ្នកផ្សេងទៀតចាំបើសិនជាខ្ញុំត្រូវឲ្យពួកអ្នកធ្វើការសោកទោសអ្នកបានធ្វើលិខិតរួចហើយក៏ប៉ុន្តែបើសិនជាអ្នកណាមួយធ្វើអត្ថាធិប្បាយអំពីការគៀបសង្កត់អន្តរជាតិខ្ញុំតម្រូវខ្ញុំទុកសិនទុករហូតទៅដល់អ្នកដែលធ្វើលិខិតសុំនេះធ្វើការថ្កោលទោសចំពោះអ្នកដែលនិយាយបានខ្ញុំប្រោបានលោកហ៊ុនសែនក៏បានរិះគន់អ្នកដែលថាការចាប់ខ្លួនឬក៏ដោះលែងនេះគឺស្ថិតនៅក្នុងដៃរបស់លោកជាអ្នកសម្រេចតែម្នាក់ឯងលោកបញ្ជាក់ថារឿងនេះគឺជាអំណាចស្របច្បាប់នៅក្នុងនាមជានាយករដ្ឋមន្ត្រីហើយដោយសារតែមានការស្នើរបស់លោកទៅព្រះមហាក្សត្រមានសិទ្ធិឡាយប្រហោះលេខាលើកលែងទោសដល់អ្នកដែលជាប់ឃុំទាំងអស់នោះរយៈពេលតែមួយសប្តាហ៍ប៉ុណ្ណោះរបបលោកហ៊ុនសែនបានដោះលែងអ្នកទោសមនសិការជាបន្តបន្ទាប់រួមមានអ្នកវិភាគនយោបាយលោកកឹមសុខសកម្មជនការពារសិទ្ធិដីធ្លីអ្នកស្រីទេវនីព្រមទាំងអតីតបុគ្គលិកអាស៊ីសេរីពីររូបកលូអ៊ុនឈិននិងលោកយាងសធិរិនក្រោយពីគណៈបកកណ្ដាលអំណាចបានប្រមូលយកអាសនៈទាំងស្រុងពីការបោះឆ្នោតបែបបង្ក្រប់កិច្ចការពីចុងខែកក្កដាកន្លងទៅនេះទោះជាយ៉ាងនេះក្តីអ្នកទស្សនយោបាយជាច្រើនរូបទៀតរួមមានលោកកម្មសខាលោកអ៊ុំសំអាននិងលោកមៀចសវណ្ណារានិងសកម្មជនគណៈបកសង្គ្រោះជាតិដតីទៀតមិនទាន់ត្រូវបានដោះលែងនៅឡើយទេបើទោះបីជាពួកគេខ្លះបានធ្វើលិខិតសុំទោសលោកហ៊ុនសែនរួចហើយក្តីអ្នកវិភាគនយោបាយលោកកឹមសុខបានយល់ឃើញថាអ្នកទាំង12រូបដែលនឹងទទួលបានការលើកលែងទោសនោះទំនងជាមន្ត្រីនយោបាយថ្នាក់ក្រោមរបស់គណៈបកប្រឆាំងតែប៉ុណ្ណោះមិនអាចជាមន្ត្រីថ្នាក់កំពូលរបស់គណៈបកនេះដូចជាលោកកម្មសខានោះឡើយលោកជឿថាបើទោះបីជាត្រូវដោះលែងក្តីក៏សកម្មជនទាំងអស់នោះនឹងគ្មានឱកាសហើយក៏គ្មានសេរីភាពធ្វើនយោបាយបានពេញលេញដោយកាលពីមុនទៀតឡើយកាលណាវាមានត្រឹមតែរូបភាពនោះមានន័យថាវាដូចជានៅក្នុងគុកដដែលអញ្ចឹងព្រោះថាចេញពីគុកក្នុងត្រង់មកគុកអត់ជាជាងអ្នកនយោបាយកាលណាចេញមកធ្វើនយោបាយពេញលេញមិនបានវាដូចជាប់គុកអញ្ចឹងហើយករណីហ្នឹងគឺជាករណីដែលគេគិតបំផុតលើសំណុំរឿងលោកកឹមសុខាទោះបីជាគេលែងសកម្មជន12នាក់ក៏លោកកឹមសុខាជាមុខព្រួយភូមិមួយដែលគេគិតថាតើត្រូវធ្វើដូចម្តេចដើម្បីបិទសិទ្ធិសេរីភាពរបស់គាត់ឲ្យបានណែនក្នុងកណ្ដាប់ដៃនៃអំណាចរបស់គេបំផុតកុំឲ្យគាត់ធ្វើនយោបាយបាយបានពេញលេញបាទថ្នាក់ដឹកនាំនិងសកម្មជននយោបាយគណៈបក្សសង្គ្រោះជាតិសរុបជិត20នាក់ទៅហើយត្រូវបានអាជ្ញាធររបបលោកហ៊ុនសែនចាប់ខ្លួនដាក់ពន្ធនាគារជាបន្តបន្ទាប់ចាប់តាំងពីឆ្នាំ2015មកម្លេះហើយក្នុងនោះពួកគេមួយចំនួនគឺមានដល់ទៅ14នាក់ឯណោះត្រូវបានកាត់ទោសឲ្យជាប់ពន្ធនាគារពី7ទៅដល់20ឆ្នាំពីបទដឹកនាំនិងចូលរួមនៅក្នុងចលនាកបកម្មនៅឯទីលានប្រជាធិបតេយ្យកាលពីថ្ងៃទី15ខែកក្កដាឆ្នាំ2014កន្លងទៅនេះអ្នករាយការណ៍ពិសេសរបស់អង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំនៅកម្ពុជាអ្នកស្រីរ៉ូណាស្មីតថាកម្ពុជាគឺជារដ្ឋឯកបកក្រោយការបោះឆ្នោតคล้ายๆកាលពីចុងខែកក្កដាកន្លងទៅនេះអ្នកស្រីស្នើឲ្យរបបលោកហ៊ុនសែនស្ដារប្រជាធិបតេយ្យនិងការគោរពសិទ្ធិមនុស្សឡើងវិញ Mr. Vice President, Cambodia had made impressive strides towards embedding the principles អ្នកស្រីរ៉ូណាស្មីតថ្លែងប្រាប់ក្រុមប្រឹក្សាសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិនៅក្នុងកិច្ចប្រជុំពេញអង្គលើកទី39នៅទីក្រុងហ្សឺណែវប្រទេសស្វីសកាលពីថ្ងៃទី26ខែកញ្ញាម្សិលមិញនេះថាលទ្ធផលនៃការបោះឆ្នោតថ្មីៗនេះដែលរបបលោកហ៊ុនសែនចាត់ទុកថាជាជោគជ័យភ្លុកទឹកភ្លុកដីនោះគឺជាការបោះឆ្នោតខ្វះភាពត្រឹមត្រូវដោយសារតែស្ថានភាពរំលោភសិទ្ធិមនុស្សនិងការបំផ្លាញប្រជាធិបតេយ្យយ៉ាងធ្ងន់ធ្ងរ
จำนับการระบาดระบอบโลหิตสารแบบนี้เนสไรโรนาสมิธทัชิกะดักนอนประเทศกัมพูชีโรคระบอบขมิ้นประเทศตะปไต้ได้ละไว้อาไว้สัตว์กรามการตรุษตราระบบคณะปะการอำนาจใต้มาในเอ The country is therefore de facto a single party state ขนมสถานเพียบแบบนี้ประเทศกัมพูชีบานคลายจีรัตไอกระปะบัตเตอร์ไฮโกกาประเทศตะปไต้เสรีปหุปะได้เมียนใจขนมรัฐธรรมนูญกัมพูชีตรากเกบมพระเจ้าปีเหล่านี้ระหดอย่างตั้งประจำชั่งน้ำตะมกเกียดได้สมานระยะเปิลมวยอำนาจระบบรัฐสภาใหม่นี้กาบอชนาทชั่งปีปอนดับปันใบกันลองตัวนี้คือจิกาบอชนาทดังเงี้ยจะใช้เช่นปีกันลงในประเทศตะปไต้ได้ทัวร์อัดควาเพียตันเต้านั่งไต่ปีคลำซ่าในเมตรามาภัยปรำในอนุสัญญาอันตรายได้ปีสัตว์โบราณหนึ่งสัตว์นิยมบ่ายได้ประเทศกัมพูชีบานเจ้าสัจจะบันท่าพร้อมทั่วตามนู of the international covenant of civil and political rights which Cambodia has accepted เนสไรโรนาสมิธส่งกัดทุนบันท่านเตียดถ้าสถานภาพอักระในการรวมลบสัตว์มนุษย์ในประเทศตะปไต้ในกัมพูชีแต่งนู้รวมเมียนกาจับหนึ่งคุ้มขลุ่นหนึ่งกาจอดประกันประเทศคณะปะสังครูจีดโลกรรมสขาการรวมเลี้ยงคณะปะสังครูจีดการห้ามขวัดสุดนโยบายมันไตรคณะปะสังครูจิตแดงมาร้อยดับรำใบรูปหนึ่งการทวดตุกบกมันในเลือดสลายผิวองการสังคมสีเวลหนึ่งประป้อนซับไซไอกระดิจดามกลายปีนี้อเมริกาปิดเซอร์บอองการสหประชาชาติตัวบรรทุกสุดมนุษย์ประจำในกัมพูชีดำนั่งประเทศจีสมาชิกในกรมประชาสุดมนุษย์บอองการสหประชาชาติจิตชันเซิงเตียดรวมเมียนสหพิบอรอบญี่ปุ่นประเทศออสเตรเลียหนึ่งประเทศอังกฤษจีดามสดแต่ทลายความตรอสิกได้ทลายการนี้ดำนางสหพิบอรอบโลคาลฮัลลกาดรุมลึกลางวันยำปีจมหอระบาคล้วนได้บ้านปรมิ่นระบาโลคนซานรุ่ยเตอร์ไฮท่านหนึ่งจัดวิทยาการตอนกัมได้อายร่วมหนึ่งการพิจารณาหลังวิ่งแต่เลือกการอนุกรุปนภายในน้อมใจผลิตภัณฑ์ปีการปุจิตการทิพซาอรพองประสันบาระบาโลคนซานเนื้อใต้เหมือนพร้อมสดาสถานการอักระในหลังวิ่งยื่นบ้านบัญญัติมาหาทายังนั่งพิจารณาดักตอนกรรมเจริญมูลจำนวนประสันบาลสถานอภิปรากรนี้มันประสาลางวินตินุกากรุบสิทธิมนุษย์นั่งสไลพิบจมูลฐานรวมแจงสิทธิกรรมกอพองปุจิละคันจำบัดบำใบตัวบานกาอันกรุปุ้นปีสหพิบอรบกาปิคายกากระดาญึกบานประจุนกระดาประดภูตสไฟโรกาปิดแต่วีดอมไลสถานอภิปยาสไลในกัมพูชีการสำรักนามุยขนงกาจับปฏิญญาบนแถมคืออาศัยจะเลือดตะพอในเปรศกกรรมหนุกยื่นส้มบัญชาสายจิตไฟธาดอมนากาบอชนาวดากระนาปะประชังทมจิงกีตรบานพัดเจ้าตามอำเภอจัดแบบนี้คือจิกาบอชนาวควักเพียบสอบฉบับ That an electoral process from which the main opposition party has been arbitrarily excluded is not legitimate.จำนายไอ้ดำนางประเทศญี่ปุ่นหนึ่งออสเตรเลียสดใต้สำแดงการเคาะจัดจมพัวดำนาการเรียบจำการบอชนาทหนึ่งสถานภิบสุดมนุษย์ในกัมพูชีนี่ได้ดำนางประเทศญี่ปุ่นลูกเคนโอกานิวะหลึกลางทางประเทศญี่ปุ่นจ้องเคืองกับบอชนาทมวยประพฤติได้เสรีตรำตรายหนึ่งยุติทว่าได้ชลบัญจังชั้นแต่ปุตประกาศระบอบประชิดปลดขมายมาจากชนาทตือประเทศญี่ปุ่นบรรทออปดอลจุ่มนุยประจักษ์กิติดอลโกโจบอกับปัญไตจีอาคาซอลรัฐพอลเจสดายคือเหมือนโดยการจองบ้านนูไล Nonetheless the election was disappointing from การบอชนาทกันลองตัวนี้คือกลัวขอจัดจานภายในรวมแตงสันลักชนาทอัดบานการนั้งจานสันทักพองประเทศญี่ปุ่นนั้นแต่ตัดตุยไอการบูชีสดาประเจียทับปไต้ตามระยะการเงี่ยมรกเพลย์จอจ้าโรคกำนัลสไลนโยบายเพื่ออย่างนาแดซากาเปียสัตสไลพิบระบบปรดขมายดำน้ำประเทศออสเตรเลียเนสไรเอลิซาเบธวอลด์ความตรอระบายการระบาดเนริกาปิเซได้บัญชีอัมพีจุมฮอรัฐพิบาลออสเตรเลียในขนมการจ้องเคยประเทศกัมพูชีก็รบกวนการสิทธิมนุษย์หนึ่งประเจียทับปไต้เนสไรบัญชีทางประเทศออสเตรเลียก็มันเป็นจตนังอาไว้ในการเมียนในกัมพูชีจุมวิงกาบอชนาทนูได้Australia was disappointed. ประเทศออสเตรเลียขอจัดได้ปลดรัฐขมายมันอาจจะเรื่องไม่ดังนอมระบอบครุ่นดาวเสรีติดตามการเป็นจัดระบอบครุ่นบ้านการปิดขนมกาบอชนาทไงตีมาเผยประมุ่นแขกกระดาษกันลองเตนูกาบอชนาทได้พัดเจ้าคณะปะประชังรอสำคัญแบบนี้กิจการบำเพ็ญประชาธิปไตยจำนายไอองกาสังคมซีเวลอันตรายจิตจิตชันเซิงเตียดรวมมีองกาเวติกาอาซีสำหรับสิทธิมนุษย์ในกาอาพิวัตเอเชียฟอรัมฟอร์ฮิวแมนไรส์แอนด์เดเวลลอปเมนต์คณะกรรมการแนวฉบับอันตรายจิต International Commission of Jurists องกาคลอมเมอร์สิทธิมนุษย์อันตรายจิต Human Rights Watch หนึ่งองกาเลือกแหล่งตัวอันตรายจิต Amnesty International จิตดามก
ก็บานทลายก้มตัวสิกรทลายการระบาดในสไลโรนาสเมธนี้ได้จีการชลายตอบดำนางอัจฉริยกรรมปุจิประจำบนที่องการสหประชาชาติคือลงในสำอลทลายท่าจมนัดการแต่งลายเตลเลอร์สำเร็จประชังองการสังคมสิวลหนึ่งประป้อนซับไซไอเกลียคือจีตุงเวอร์ซอมสลอปหนึ่งจำใบดำใบท่าระซาหนึ่งก้าปีซันเตเพียบหนึ่งก้าอาภีวัตได้ระบอบโลคนแสนเตยแต่ก้าปีดักขาดตัวขนมดำไล่นากระดอยหลกในสำอลจัดตกการิกลระบอบโลคนแสนอัมพีสถานอภิษฎมนุษย์หนึ่งประชิดทัพไต่ในขนมสมัยประจุมแบบนี้มันตรำตรายเตหลกจัดตกกองวอลระบาสากรมอันตรายจิตอัมพีปัญหาขมายท่าจิกาเก่งจำแนงคานโยบายหลกในสำอลแทนแต่งดักเตือนสมาชิกกรมประชาสิทธิมนุษย์ท่าสมัยประจุมกรมประชาสิทธิมนุษย์มันแมนจีเวติกาสำหรับบังกาโฆษณาคานโยบายสำหรับคณะปะนามวยดำใบวิบบัมหรือกอบันโตบังอาภิกีมุยนุเตตัวคางพิกีกัมพูชีมันตัวสกอลทางกัมพูชีประชมปัญหารมลบสุดมนุษย์หนึ่งประชิดทัพไตยังดำน้ำอย่างนาคดายก็สหกรมอันตรจิตปัจจิตจ้องรอกมัตชูบายดำใบจุยดอสไรบรรจับวิบัตินี่สมาชิกกรมประชาสุดมนุษย์จิตจราอ้นบานซัวในอเมริกาปีเสะถัดตาแตงออกนี้กู้ทัวอย่างโดยมาดักดำใบอาจุยในขนมเรืองนิบานเนสไรโรนาสมิธตอบเป็นทางดำนักสไลดองยีสรูลบอมพอดคือการสตาสถานอภิปรายประปัจจบันอ่อยเวิลด์ตลับตรอกสเพียบดามวิงคือสตาสุดมนุษย์เนื่องประชิดตะปไตหลังวิง Society and development are all predicated สังคมนั้นสับสนที่เพียบนักการอภิวัตเติบบ้านคือตาตาสังคมหนุกกรุบสุดมนุษย์จีอันตระจีดนั่งสไลเพียบจีมูลธานระบอบโปรดอ่อยบ้านเป็นลิงยมเชื่อเจตธาการอภิวัตประกอบใบใจเพียบคืออสไลเลสันเตเพียบไอสันเตเพียบนุคือไตรเตมียนยุติโทษจะจำบัดจำนายไอกาอภิวัตก็ไตรไตกรุบสไลเพียบจมูลฐานบรรไตปนกสันเตศสังคมคือวีอสไลและกากรุบโกกาสไลเพียบนั่งสัตว์มนุษย์อันตรายเชิดจมูลฐานผ่องใดบัตรใบเจสหกรมอันตรายเชิดบันณตอนกรรมหนึ่งประมิ่นวิทยานการตอนกรรมบันไทม์อย่างหนากระไดก็ประเทศอย่างนี้ก่อมปงแต่ตกออกกาออยระบอบโลหิตแสนสตาสุดมนุษย์หนึ่งประชิดตะปไตยหลังเวงได้ปัญไตแนววิพีประเมียนทาระบอบโลหิตแสนหนึ่งเจียมมันพอดปีกาดตอนกรรมแตงนิเตประสันบาระบอบนี่เนยตายมันทั่วตามสมนมโประบาสหกรมอันตรายจีดนูบาทโลนิจติมิตรัยเตะตรงแต่หนึ่งการฉลองคลายขณีหรือเวียงโลหิตแสนหนึ่งโลซอมหนึ่งซีวิ่งกระทันเนี่ยวิพีปิปัญหาสังคมมาดันเมียนนี้เมื่อเคยถ่าการประชุมมกดักนี่ระวังโลหิตสั้นหนึ่งลูกซ้ำหลังสีอัมพีตัวในตีกองตัวเหมือนเหม็นชีดดับนอสไรดับใบบรรจับปัญหาประเทศชีดได้ประชีพประรัฐจังบ้านหลายบันดันเมียนนี้เมื่อเคยถ่าโลหิตสั้นหักบริบารมปีซาดับบ่อไตตะเมปะประชังคือลูกซ้ำหลังสีดับอัมพีนิวอัยกองตัวประชังรัฐาภิบาลจานเชียงชื่อเจี๊ยเลือกองกำลังประดาวดได้โลหิตสั้นกับปงไตครบครองหนุเมื่อที่ตำนองเราถ่ายบ้ากับคนมีการบารมเนี่ยบัสนชีไซระวะภาษาระบายดอมซ้ำหนึ่งซีมันมีภาษาตะเพียบเทนุวิริจิมันมีเรื่องไอเดทถ่ายบ้าด้วยบารมในบัสนจิรถ่ายบ้ามีตำนกจัดครูนไอถักกองตัวกองประดับอาวุธกองไอตะเพียบต่างอ่อนนั้นทำในกองการกรุ๊ปกรองอย่างรังมอมกรองระถ่ายบ้าแล้วนะเลือกแรงจะระถ่ายบ้าก็มันตกจัดครูนก็เตะดอมตกจัดครูนก็เตะเป็นแค่ตะปังหางปีกาด้วยบารมเซ็งเซ็งอะไรอย่างเคยเนี่ยบาดจมพัวซาในโยบายระบบปะประชังวิ่งลงเมียนนี่โยธากู้บัญชกก้าบัญชังซานาดัลเทอร์ไอพีกีมาค้างเทียดเหมือนไอเชี่ยตกจัดบานในขนมปิทีจูสำนักสำนักเจมวยในเซตหนึ่งประรดขมายเชียงปีร้อยห้าสำเนาในประเทศญี่ปุ่นการปิดไงที่ปนปีต่อละลูฮอนไซน์บานจังซาดัลตุ่มน้องเชี่ยกาตอบต่อแต่เนื่องการปีนิวระบบโลกซ้ำหลังซีดัลสัตเซบังฮอเลตุ่มปอเฟสบงระบบโลกจุ่มร้อนใหญ่กองตัวดอกเมย์ดังนวมระบบกระหงเป็นจันปีอำนาจเชี่ยบันต้อนดำไม่ช่วยประเทศจีดกับปงแต่รองตระหนักปีอ้อนระจีดหลุดหุ่นซานอังทากองกำลังประดาวดเตียงอ๋อเมียนตู้หนึ่งตีแต่มวยปนอกน้องไก่กากาปีรัฐาพิบาลกองตบเกประกาศล้างดาวใบกาปีรอดเขมียนเรื่องอับจิกติอัดเตมันอาจเมียนกำลังประดาวดอับจิกติบ้านจมพัวมกขณะป้าอยู่ไหวอับจิกติกาปีอ้อยโดยคริปันใต้รถเวียงรถนั่งปั่นอยู่บ่ายคืออดบานได้ขาดเกี่ยวกับแล้วกี่อ้อยไหนมากาพีรถแมนอ้อยไหนมาอาเชียกันรถเวียงปั่นอยู่บ่ายได้มาพลูรวมรถนู่นที่สมกบพันจะล้อม
จังเนี่ยจมน้อยนั่งเฮยแต่ผู้เวียคังชมคลังนะผัวเธอปฏิวัติปอในสกไฟชนะปีปอนดับใบเธอเวียอัดบ้านดอกเธอบ้านตามโอ้ยคนใจเราตามไม่ตามเถอะปฏิในในใจเจ็บปฏิรบไปจีจวนขมายเฮยในโยรันไรคนใจเนินดักนอมตะนักอัดบาด การปิดง่ายที่ประมุ่ยตลาดติดตามเมปะประชังลูกซ้ำรังซีสเซบังฮอเลอร์ตมโปเฟสบุ๊กอัมพิวเนียอัยประเชียร์ขมายแตงมูลเมียนแตงกองของลังประวัติพ้องใกล้แต่ดอโลหุ่นซานเชียบันต้อนใบอัยประเทศเมียนพิบรงเรื่องแตงมกลูกซ้ำรังซีจอดโลหุ่นซานท้าปลาอัมเปอร์ปลาอัมนายปลาแก่จับประเชียร์ประวัติเพื่อจีจำนับขมังห้อยบังคอมอัยประวัติตัวตั้งแต่กรรมออนไรชีดจำนวนขลุ่นการอัมพิวเนียนี่คือบรรทบปีสะเพียบอรบ จับดังบริจมดัดตนกรรมพนิจกรรมเรือระบบกระพงปิ้งดัดไอหนังปั๊บปอนดัดชีวิตเพียบประชีพประรัตตูตื้อชีพิเศษกรรมกอกัดเดดัดเมียนเชียงเจ็ดสมเนี่ยบาดเรือในนิจติมิตรีชีบันตอนนี้คือยืนบานจอบตูดซับตือไอดำสามหลังซีดัดเชียร์ไตตะประเทศกระนาปะสังครุจิตดัมใบโลกบอสไลบันไทม์แต่ตรงแต่หนึ่งเป็นสกรรมระบบโลกห้าหนึ่งซาประเมียนระบบโลกหันซาเนี่ยบาดจีนบงสมจุดวิสุไอดำสามหลังซีบาดจีนบงสม ไอ้ดอมโดยไอ้ดอมบานสตับซาระบอลโลนซานให้อัมพีกาได้ลูกซอกสไลน์นะได้เหมือนบานสำหรับเนี่ยกอมโตรหรือก็เมดอนปะประชังดาวการพิชนามปีปอนด์ใบเบลุกดังทาแพนกาจองพดูรุมลมหรือก็ถวยปะได้บอดปอนก็คือโลกนั่งกับกระจายต่างอ๋อแต่ขณะปะสังกุลจิตการเราเรียกกันว่าดอลเป็นปัจจุบันในปัจจัยเมียนบ่มน้องปะได้บอดปอนก็มีนรีแพนกาพดูรุมลมเป็นประกอบได้ปะ อัตตาสะอาวัยได้ยื่นกรงตกให้ยื่นกับปงแต่ทั่วไปนู้คือโจรวมขนมกาบอชนาทให้คล้อมเมื่อรัฐบาลในกาบอชนาทบากาบอชนาทนู้เหมือนฉลองบรรจังฉันจะไปเจรียบเป็นประกาศยื่นใส่แต่ต่อว่าแต่ต่อว่าโดยสันติวิธีขนมปิภพโลกจังอ้อ ประเทศได้เกี่ยมเนื้อที่ประเทศจะปฏิบัติเป็นประกาศคือประเทศประรัฐเกี่ยไอ้สัมได้มาแต่กีตาวาโดยสันติวิธีปั้นมันได้เมียนกลุ่มโรงปลากองกำลังประดับอาวุธหรือปลาอาวุธหรือปลาหังซาดำไปเติมพลูรลุ่มรัฐบาลนาที่ยื่นจังเอาไปเชียร์บอชนาทต่ำเละรัฐบาลนาได้ทั่วข้อสกองอะไรวิเชียนติดดาว จนประกาศจนเปลี่ยนยังให้ท่านจนขบัดเชียดบำเพ็ญเชียดเธอบาปเรียยังไตรแต่ต่อว่าโดยสันติวิธีต่อแต่เจ็ดดามไปนอมมองในการพลัดพโดจีวิจมิ้นเอาไปเชียร์รถรุ่ยพัดปีกระยำจนประกาศจนเปลี่ยนนุบัตบัตโดยดามมีภาษามันยังท่าเลยเคยทำเมดังนอมระบบคณะปะประชังให้นึงเมดังนอมระบบกรมหอมเป็นตายแต่ จะดักเนื้อกับปีการเจาะให้ตัวเป็นหมอปีการดูลมเนื้อปีปัญหาต่างอ่อนนี่ให้ปัญหาดาวสำคัญมือเทียบเคืองทาโลหิตสั้นในไอ้บริเวณยุโรปก่อนโลกบ้านเยอะสมัยการสอบสลาวปีปัญหานี้ให้ในไอ้ประเทศญี่ปุ่นการปิดงานสมัยนี้โลกกับบ้านคลายซาประเมียนในได้ทาโลกอเมริกาสอบสลาวโดยเคืองทาในขนมประเทศดาวประกันในระบบประชาธิปไตยแบบในให้โลหิตสั้นในแต่ปราซาอย่างนี้มาดองห้อยมาดองเตี๋ย ปัญหาในบัญชีท่าบัญชีด้วยมันได้จ้ะบ่ะผมอัดเมียนบ่มน้องจังแต่ชลอยตอบจุ่มมวยจนเปลี่ยนปลาเพียซาเปลี่ยนเลยพี่ปุ๊บเปลี่ยนก็คือกระแต่เรื่องตัวคลุนอำนาจตัวคลุนสำหรับที่สำหรับเองดาวใบครางอำนาจย้อมเลิกล้างคือเลิกแต่ปีปัญหาจิตปัญหาตึกดีปัญหาอำเภอปกเรือลุย ปัญหาประเทศปัญหาอายุติดทว่าสังคมยังไต่แต่ดอกไฟปัญหาประเทศเจ็ดปัญหาได้ประเทศเรียบประชามุกมันเป็นปัญหาจนเปลี่ยนมันเนี่ยจังกลายอำนาจสำหรับที่สำหรับเองตามชัดยังมันจำไม่ติดชายชลองจะมุ่ยจนเปลี่ยนเลยประเทศโลกเยอะมาให้ทางนี้เจียจะรักนี้เจียไม่ยึดนี้เจียกระยั้งมนุษย์ได้ยังมันอายกรุบานี่บัดบัดเบิกขึ้นอัมพีปัญหาเจ็ดอัมพีปัญหาสันติเพียบ อัมพีปัญหาดิจมรันแต่มองระบบปฏิจิตเคยทาโลหิตสั้นก่ออ้างโดยเทียดได้เอาไว้ดัลลุกบันจับมนุษย์มือจำนวนปีแสดงเมปะประชังในเป็นปัจจุบันในพ้องคือดับใบเดือดซาสันติเพียบ
การเปียเชียร์ปรอดดับใบเพียบรุงเรืองทางคณะปะช่างเรือดำเมียนภาษาไม่คือดับใบจังบานเพียบรุงเรืองได้ฮัตเอาไว้บัญชีเมืองน้อมในกันปีมันไอกระดอกจำนวนรวมมวยไฮรวมคณะอภิวัตจิตเชียร์จิตพลงแต่เมื่อดับใบเพียบริจมรานอบะยังคงแต่ยกเปียสมได้ได้จนเปลี่ยนอาหารหมอกเคยจีบูดท่านยังไปยกการปิดสถานการณ์จะได้ในประเทศกัมพูชีดำไปทั่วกาวินิชัยสถานการณ์จะได้อย่างไรสถานการณ์จะได้เคยท้าประเทศเรียกไม่เพียรชราเลือดหลุดรู้ในดอยคร่อลมบะวิตเนียไฮมินปัตตุพูดมวยดันเหมือนดันมีเน่ขนมประวัติศาสตร์ประเทศกัมพูชีบนมนคือประเทศประรัฐไตรจำนาสรกเยิ้งคือเมียนไดทรีสบูเมียนไพรเชอร์เมียนตึกเมียนไตรเชียดอากาศน้อยพอครบสักครบใบไม้เยิ้งทรมแต่รู้ประมาณกวนชั้นเยิ้งรู้ดอยสบูสบายใต้เลือดนี่ตั้งปีฮุนไซน์หมอกกันอับนายในประเทศกัมพูชีประเทศเรียกขมายรอบเลี้ยนเนี่ยเราบังคับจัดจำนวนสระปีพวกมันอาจจะรู้ในเลือดได้กับนักระบาดรุนแรงเราตายต่อซีชัวเกในประเทศจิตคางบาร์เตสเกเกงประบายเยื่อเชียมเกเมืองเงี้ยยังสมบัติมาคืนทักมาเยื่ออันเป็นแมนเทนเหมือนแมนได้ไปเชียร์ที่ทักมาอันเนี่ยได้สามเมตรน้อมอันเมตรน้อมบังพลังจิตเมตรน้อมเธอเอาประเทศยังคือคราเชียมเกขนมจำนวนประเทศจิตคางยังคราเชียมเกบางยังสกจัดต่อเธอแต่ซีชโนเกในประเทศชิดข้างแต่เป็นนู่คือจนเปลี่ยนเอาจนบอดเตะเอายวนเอาจันมาในปิงสกยืงแบบยกในยืงแบบกับไปเชื่อมาแต่ดำกลางเงี้ยไปยืงทำไมเหมือนไอ้รู้ในเลือดได้กับน่าจะบอกล้วนสำหรับแต่จนเปลี่ยนเอาบอดเตะหมอเธอจะไว้ทำไมในเลือดได้ประเทศกัมพูชีทันทีจะให้บ้านสมมติน่าได้โดยจนเปลี่ยนอาหารทางกัดจังเถื่อไว้จะจังเนอะปัญหาแรกแต่พอจะได้คือประเทศฮันเฮาเรียกเวทเนียเจียดยืงหนึ่งร้อยเลี้ยสับสนโดยจนเปลี่ยนจะดักน้อมประเทศระเบียบหนึ่งเทียดยังให้สมมติหลักพอจะได้จนเปลี่ยนกิจไททาตือยังเมื่อทัศนาใดจนเปลี่ยนทัศนาใดเบียอันอย่างนั้นยังไม่บางยังเคยค่ะยังจำไปแต่โนเมดักน้อมกับเอาจนเปลี่ยนดักน้อมประเทศแบบหนึ่งเทียดบาทไอ้ดำมวยวิจิตรหมดตัวไปเลยตาเปียถับโดนไปเลยโดนดอยระเบียบน้าบางยังเมื่อเมื่อชั่วโมงเทียดเตียงโลหิตสังกาแต่จมในบริเวณยอดอะไรมาตอนจะปนที่ไหนนี่บ้านทัวร์สันสึกสัตว์รวมคณีบ้านคลายรวมคณีจะมวยในยุโรปที่จะปนคือโลอาเบนั่นก็ท้าอาเบฮามาดิจิตูสกอลในการดึงโนมระบบโลกแต่หายตาปัญหาในเวียดนามจะไว้อดัมตาหนึ่งพลัดโดหนึ่งรบดอประเทศจีนเลยอดัมกับปงได้จับประกันในบ้านนะสมทัวร์กาวิพีเจ้ทเวกาอธิบายเพียซาตูดจีเรียงมวยปันใต้บังกับขนงเพียซาตูน่ะเกณฑ์ดีอย่างฉบับเกจังเอาประเทศญี่ปุ่นนั่งให้ประเทศอาเซียนกันจังได้เกจังเอาประเทศกัมพูชีวันตะลับมอกเพลือประเทศจะประทายดิเกจังเอาประเทศยังแต่บานสกอร์เนกาอภิวัตอภิวัตปัดประกอบอภิวัตประกอบได้เจอเด็กเพียบคืออภิวัตยวงแหวงเหมือนกับไปเชื่ออ๊ะติ๊กตีเตอร์จับไตรอ๊ะเตอร์ช่วยโดเหมือนนึกสังคมยื่นหรือเยี่ยหรือเยี่ยจากอภิวัตอับบานด้วยอภิวัตตัวแต่มีนมูลแทนอภิวัตฉบับล้วคือช่วยตะบานขนมหรือเยี่ยเตยยวงแหวงให้อภิวัตเมื่อเช่นคืออภิวัตประกอบได้สมบัติว่าสมบัติว่านั่นคือพัลจำแนงปีกาอภิวัตนั่นคือตั้งแต่บานตัดดอลไปเชียร์ตู้เตอร์มันแม่นบานตัดดอลเนี่ยมีนอำนาจเนี่ยโรคซีเคิลคอยปะปุ่กเกย์หมดกระดับตัวกันแต่มีนล้างมีนกับปะปุ่กให้เรียกกันแต่ครอวิตนี้อ๊อในทีอ๊อจะสมัยอ๊อกลางเงียเพื่อโดยสับไทยตัวจะจมหนักสับไปจิตค้างเนี่ยนึกเหมือนหายทางอภิวัติจังเนี่ยในประเทศจีนมัดเนี่ยนักนองประเทศจีนมัดยังเติร์กินยี่ยังสลับกินที่ได้ยังเทวีเพื่อถ้าจึงเกี่ยวกับปิงจัดเนี่ยเกี่ยวกับแต่ยี่เอาฮุนไซน์ยุลประธานเบอร์ฮุนไซน์เหมือนผมยุลเต้ชั่วมาจีนมีวิเชนกาอีกเซิงจีนให้แล้ววิเชนกาเซิงยังเคยชั่วมาให้สหเพียบรอบจีนเลือกทีมวยแต่เกิดดักตอนกรรมมาเลือกรอบบอบประกาศรอบปุกรอบลุยรอบแอ
สมัติเพียบระบบลูกคนแซนอันนั้นเลยรัฐพอลลูกคนแซนกว่าทางเตอร์องการสามสิบเจ็ดจุกใจนะจุกใจก่อนตลับมาสกมาเว้นเตอร์องการจีดสมปองสมปองที่ดักตัวกรรมตามที่มันได้ดักมีมวลมอสแต่เคยดักตัวกรรมมันนั้นจุกใจนั่นบัดแต่ตรงตอนนั้นปัญหาในเคืองทาสาพิรบบานจังวิทยนกากระปงตาดำนาการอัตโนกรรมหายตกไปแล้วรัฐาพิบาลระบบลงทุนสายเยอะไปผมวยคายปีดองหายการพิมพ์สลมันนี่คือทาสาพิรบบานจังประกาศปนมีมวยเทียดคือทารบบางเพลย์เอาระบบของเป็นของกายจอจานนำไปสตาร์ในฤทธิ์ปิจิตรทับไตหลังไปนี่ในกลุ่มร้องเปลได้โลฮันซานแต่โจรมจุ่มในนิวยอร์กไอดอมได้ประกาศทางดังนอมปฏิกรรมได้บรรทามเมียนเพร่บรรทอนแต่โจรมกันประจุ่มใน IPU ในทวีปปริจนั้นตาเมื่อตัวเป็นเลยยังไม่ทหารดำมาตาประจุ่มนั้นจะใจเปลี่ยนปัญหาไปคลาจุ่มตัวแต่ใจกาใจกาเขียดฟื้นจีมวยเนี่ยสหชีพจีบิเซ่เนี่ยความตรอกระนาปะสองครูจีดขยมบ้านตัวโจตัวจูบถนัดนักน้อมองการสามชีวิตโลกอากาศิคาติการร้ององการสามชีวิตตัวบรรทุกกิจการในโยบายกิจการบอชนาทไปเช็คขยมบ้านพัดโลอยู่บ่จิ้มมวยถนัดนักน้อมกลมปูองการสามชีวิตในขนงอากีองการสามชีวิตให้ไปเช็คขยมบ้านแอดตัวจ้าจ้าจิ้มมวยเจขนงอากีองการสามชีวิตพ้องมาเธอปฏิกรรมกระไรอากีองการสามชีวิตพ้องตายดูเต้จะให้บ้านขยมบ้านปรับบอมปอนยืนขาดเธอเต้เต้หน้าดับใบบังฮันตึกจิตปจีเรียกแม่ท่าประชังอำนาจประกาศอำนาจข้อฉบับอำนาจขบเชียดนักนอนตายดูคนสายสับไทยเอาปจีปรักแม่ทวีตการแต่ชาญมนุษย์โจรวมการแต่ชาญกันหล่อกันแต่ละอ้อทุกการแต่ยึดเงาะกันแต่ละอ้อจุดพวกเขี้ยวเขี้ยวมีนกักการตำแหน่งสมนองอันตรายจีดกำรักกำรักถนัดดังน้อมเขี้ยวเตอองการสับจีจีดเขี้ยวเตอรับถึงในวอชิงตันเขี้ยวเตอตีกรงบริเซลจะจูบสเปียร์รบถนัดกัมพูชาดังน้อมรบหายเขี้ยวเตอประเทศมวยจุ่มนวลด้วยประเทศแอฟริกาทั้งหมดไปนี้เขี้ยวเตอจูบคณะปะได้เกมีนบัตรหรือสาวได้เกมีนอติปุลดาวไปส่งการความตรอปีประเทศตูจังไปพบโลกความตรอเอาที่ช่วยประเทศกัมพูชีเอาประเทศกัมพูชีเวิร์ดตลอดมากเคลื่อนประเทศตะวันตกไปได้ลูกฮุนซานบานบานบ่มพลังแต่ที่ประเทศตะวันตกเดือดฮุนซานบานบ่มพลังเธอเอาทำไมแต่ที่ประเทศตะวันตกบานรู้ลางไว้ในประเทศกัมพูชีนี่จิกกาบอกย้ำแต่ยอมตายได้บ่มปิงตามกระดาษศักดิ์จังบ้านจะต้องในการดักธนกรรมหรือก็การดอกการกรุ๊ปนี่ฮุนซานก็มันควอลได้ในลูกบานประกาศการเป็นงานทำไมในประเทศญี่ปุ่นมวยวิจิตรลำใบเจียวเวียงคาดประหยัดเตียงสองข้างเตียงการดับตอนกลางคือประกอบจากปักปอหรือเลือกกรรมกรปักปอหรือเลือกรัฐาภิบาลหอยคางสถาบันรบนั้นก็บักเพลย์ไอระบบของเป็นทัวร์การจอจ่าได้จะพบภายในข้างคณะปะสังคมจิตวิญญาณใบอ่อนเมียนการซับซาจะเป็นประกอบในเป็นในตาจังอ่อนเมียนการจอจ่านามวยรบดับน้องสไลรูนใบจันทร์นั้นออกให้ได้บ้างคณะปะสังคมจิตมันจำบักจอจ่าจะมวยจนเปียดีเอาจนเปียจอจ่าจะมวยอันตรายจิตเลยอันตรายจิตกุมปงกุมปงตายสมปองจนเปียจนเปียคลายตะกี้สมปองไงบนบุญจุ่มพวกคณะปะสังครัวจิตยืงยืงได้ตะเต้เกออับมีนสับยืงไงตัวตะกี้มีนอติปุลโดยเจสาเปียรอบกิดดักตอนกรรมเป็นกิจกรรมให้รังบัดท่อให้ตอนกรรมเลือกบุกคนเลือกจนเปียกรมครัวซาจนเปียมันเอาพวกครัวซาจนเปียจะจวนใดเกอรับออสตอบสมบัติพวกจนเปียอันนั้นบางจนเปียคลายให้เบื้องท่ากว่าจะยื่นต่อว่าช่วยปฏิกรรมโดยสันติวิธีในสองขมายกว่าจะเยห้ามวัดไอติเทียนกิจจับยื่นดักก็กินลุ้ยสำลับยื่นเทียนเลยกินลุ้ยสำลับลงบันทึกการเลยทำไมนี่ยังยื่นจำบัตรตือจ่อจ่าไอ้อะไรเอาอันตรายไปชมมุกเอาอันตรายจ่อจ่าจมวยจนเปียจะเอาจนเปียไปชมมุกจมวยอันตรายที่ต้องมีประสิทธิภาพเชี่ยงบาทอากุลจะได้ดำสมศรีบาทสมอากุลสมจุ่มริบเลียบาทอากุลจุ่มริบเลียบาท